วิธีเบิ่งผู้หญิงเจ้าชู้ ผู้หญิงหลายใจ เฮาจะเบิ่งแบบใดมันถึงจะออกเนาะ แต่อันดับแรกเฮามาแยกก่อนว่า เฮาต้องแยกผู้หญิงเจ้าชู้กับผู้หญิงใจง่าย แยกออกจากกันก่อน ถ้าเฮาบ่แยกออกจากกัน เฮาจะมีโอกาสที่เอามาปนกัน เฮาจะแยกบ่ได้เนาะ ฉะนั้นเฮาจะต้องแยกเนาะ เพราะผู้หญิงนี่มันมักมีผู้หญิงที่มันใจง่ายเนาะ มีผู้หญิงใจง่าย ฉะนั้นผู้หญิงใจง่ายมันจะแตกต่างจากผู้หญิงเจ้าชู้ ผู้หญิงที่หลายใจเนาะ เอามาฟังกันก่อนว่า เฮาจะเบิ่งผู้หญิงเจ้าชู้ ผู้หญิงหลายใจนี่ มันจะเป็นลักษณะแบบใด มันจะมีอาการแบบใดเนาะ ผู้หญิงเจ้าชู้ ผู้หญิงหลายใจเด้อ มันจะเป็นคนที่ หนึ่ง ให้เฮาสังเกตโลดว่า คนประเภทนี้นะ จะมักเป็นคนที่ดูดีเนาะ ดูดีอยู่ตลอด นั่นก็คือ ดูดีก็คือหมายความว่าเป็นคนที่มักแต่งตัว แต่บ่ได้หมายความว่าเป็นคนงามหรืออิหยังเนาะ เป็นคนที่ขี้ร้ายหรือว่าธรรมดาหรือว่าอิหยังก็ได้ แต่ว่ามักเป็นคนที่มักแต่งตัวเนาะ มักแต่งตัวทุกครั้งที่ออกบ้าน มักจะแต่งตัวให้ตัวเองดูดี ถ้าบ่ดูดีแล้วบ่ยอมออกจากบ้านเนาะ คนประเภทนี้เพื่อหยัง เพื่อเขาจะแต่งตัวดูดี เพื่อเป็นจุดสังเกตของคนอื่นเนาะ เป็นจุดที่ดึงดูดสายตาของผู้ชายเนาะ ฉะนั้นผู้หญิงประเภทนี้จะมักแต่งตัวอยู่เสมอเนาะ เวลามีหมู่โทรหาปุ๊บว่า เออ เสี่ยวมาหากูแน่ มื้อนี้กินเบียร์อยู่นี่อยู่หั่นเนาะ บ่ต้องแต่งตัวหลายเด้อ มาตอนนี้เลยเนาะ มีแต่กูกับอีนี่อีนั่นเนาะ เว้าคำบ่สุภาพเนาะ แล้วกะปานนั้นก็ยังแบบต้องแต่งตัวอยู่คือเก่า ถึงจะมีแต่ผู้หญิงคือกันก็แล้วแต่ ผู้หญิงประเภทนี้จะมักแต่งตัวอยู่เสมอ นอกจากแต่งตัวแล้วยังเป็นผู้หญิงที่มีอารมณ์ดีอีกเนาะ ผู้หญิงที่เจ้าชู้นี่มักอารมณ์ดี มักยิ้มแย้มแจ่มใสเนาะ ฉะนั้นมันถึงเป็นหนทางนี้ที่เปิดทางให้กับผู้ชายเข้ามาในชีวิตของเขานี่นะ ได้ง่ายเนาะ ได้ง่าย ผู้หญิงเจ้าชู้ประเภทนี้จะเป็นผู้หญิงที่มีโอกาสมีทางเลือกหลาย ฉะนั้นให้เข้าใจง่ายๆว่าผู้หญิงหลายใจเป็นผู้หญิงที่สามารถคบซ้อน หมายถึงว่าสามารถคบสองคนพร้อมเดียวกันขึ้นไปเนาะ เขาเอิ้นผู้หญิงหลายใจ ผู้หญิงเจ้าชู้นะ มาเบิ่งข้อที่สอง นั่นก็คือ นอกจากมันเป็นคนที่อารมณ์ดีแล้ว แถมยังเป็นคนที่มีมารยาทดีอีกเนาะ มารยาทดี ผู้หญิงที่เจ้าชู้มักเป็นคนมีมารยาทดี เทคแคร์คนเป็นเนาะ เคยสังเกตบ่ เวลาเฮาไปนั่งโต๊ะเหล้าโต๊ะเบียร์ปุ๊บสินะ ถ้าเป็นผู้หญิงนี่นะที่ว่ามักเทคแคร์ มักอาจจะเอากระดาษทิชชู่ให้บ่ อย่างซี้นะ เออ จับกระดาษทิชชู่เอาบ่นะ เอาบ่ ใช้บ่นะ หรือว่าพับกระดาษทิชชู่ให้แต่ละคนแต่ละคน ให้หมดทุกคนเลยนะ นั่นเป็นผู้หญิงที่มีมารยาทเนาะ แล้วเป็นผู้หญิงที่เอาใจใส่ดูแลเนาะ ถึงคนคนนั้นคนที่มานี่นะ เออ คนที่มานี่จะเป็นไผก็แล้วแต่ จะเป็นคนที่ดูแลเทคแคร์เรื่องแบบนั้นเนาะ แล้วปุ๊บนะ ยังมักชวนตำโจกอีกว่า เอายก เอายกเนาะ ผู้หญิงประเภทนี้เป็นผู้หญิงที่เจ้าชู้ ต่อมามักเป็นผู้หญิง เวลาเฮากินเบียร์แล้วปุ๊บ กินเบียร์หมดปุ๊บ มันจะเย็นปั๊บเลยทันที คือดูแลถึงใจเลยเนาะ ถึงใจเลย ฉะนั้นผู้ชายผู้ใดจะกล้าปฏิเสธคนแบบนี้เนาะ ทุกคนก็จะมัก แม้แต่ผู้หญิงก็ยังมักเนาะ แม้แต่ผู้หญิงกันเองก็ยังมักคนประเภทแบบนี้ ย้อนหยัง ย้อนว่าบ่ได้มักว่ามาให้เป็นแฟนอีหยังดอก แต่ว่ามักว่า เออ นิสัยดีเนาะ เออ มารยาทดี นิสัยดีเนาะ บริการดีดีเนาะ คือกันกับฮ้านนี่แหละ เออ ฮ้านใดเฮาไปบริการเฮาดี เฮาก็อยากไปแต่ฮ้านนั้น ฉะนั้นแม่หญิงประเภทนี้นะ จะเป็นแม่หญิงที่เจ้าชู้ ย้อนสาเหตุที่ว่ามันเป็นคนที่มีมารยาทดี ถือโตดี แล้วมักจะมีคนเข้าหาเนาะ มีคนเข้าหา ข้อที่สามเนาะ เบิ่งได้จากว่าสายตาเนาะ เพราะหยัง เพราะว่าคนประเภทที่เจ้าชู้นี่นะ มักจะใช้ตาเนาะ ใช้ตา เวลาไปไสก็แล้วแต่เนาะ สายตานี่จะกวดเรียบเลย กวดว่างานนี่มีผู้ใดเด้หน้าตาดีเนาะ กวดว่าโต๊ะนี่เด้ไผหล่อที่สุด คือจะเบิ่งไปหมดเลยเนาะ จะเบิ่งไปหมดเลย ฉะนั้นสายตานะจะเฮ็ดให้ผู้ชายนะฮู้ดีว่าผู้หญิงคนนี้สนใจข้อย ผู้หญิงคนนั้นบ่สนใจข้อย เพราะหยัง เพราะว่าผู้หญิงปกติเด้อ ผู้หญิงจะบ่ค่อยใช้สายตา ย้อนหยัง ย้อนว่าผู้หญิงขี้อายเนาะ ผู้หญิงธรรมดาเด้อ ผู้หญิงธรรมดาที่บ่เจ้าชู้นี่นะ มักขี้อาย มักจะบ่ค่อยกล้าเบิ่งคนเนาะ แต่ถ้าผู้หญิงคนใดที่ว่ากล้าเบิ่งเนาะ ใช้สายตานี่นะ บอกได้เลยว่าเป็นผู้หญิงที่เจ้าชู้เนาะ ร้อยทั้งร้อยเจ้าชู้เนาะ ฉะนั้นสิ่งที่เว้ามาทั้งหมดนี่ก็คือผู้หญิงเจ้าชู้ ผู้หญิงเจ้าชู้ ผู้หญิงเจ้าชู้บ่ได้หมายความว่าบ่ดีเนาะ แต่ผู้หญิงเจ้าชู้เป็นผู้หญิงที่ค่อนข้างที่จะแบบดูแลรักษา แฟนสองสามคนนั้นพร้อมเดียวกันเนาะ ได้ดีเนาะ ดังนั้นเวลาผู้ชายคนใดเนาะที่ได้เข้าหาได้ผู้หญิงประเภทแบบนี้ จะค่อนข้างจะออกยากเนาะ แต่ผู้ชายที่คบผู้หญิงเจ้าชู้นี่เด้อ อาจจะทรมานจิตใจที่สุดเลย เนื่องจากว่าเขาคบหลายคนแล้วเขาบ่ค่อยแคร์เฮา แล้วจะเฮ็ดให้ผู้หญิงประเภทนี้นะมีเสน่ห์แฮงเนาะ มีเสน่ห์แฮง แล้วเฮ็ดให้ผู้ชายนี่หึงหวงหลายกว่าเก่าเนาะ หึงหวงหลายกว่าผู้หญิงปกติเนาะ บางครั้งก็โทรนำบ่ได้ ถ้าผู้ชายโทรนำผู้หญิงที่ว่าเจ้าชู้นี่บ่ได้ ผู้ชายจะนอนบ่หลับเนาะ นอนบ่หลับเนาะ เฮ็ดให้ผู้ชายคนนั้นนะ โอกาสที่จะเสียผู้เสียคนก็ยังหลายเนาะ ฉะนั้นนี่อย่าลืมว่าถ้าผู้ใดเป็นผู้หญิงเจ้าชู้เด้อ ลดตัวเองลงได้หน่อยหนึ่งเนาะ ถ้าผู้ชายคนใดที่เข้าได้หาผู้หญิงที่เจ้าชู้นี่แล้วเนาะ เฮาบ่สามารถเปลี่ยนแปลงหยังเขาได้ นอกจากว่าเฮาต้องทำใจ เฮาต้องทำใจแล้วออกจากผู้หญิงเจ้าชู้ผู้นั้นมาซะเนาะ เพราะหยังวะ เพราะผู้หญิงดีๆก็ยังมีหลายอยู่เนาะ เพราะว่าผู้หญิงนี่นะ บางครั้งผู้ชายเจ้าชู้เฮาอภัยให้เขาได้ถึงสี่ห้าครั้ง แต่ถ้าว่าผู้ชายดีๆมาคบผู้หญิงเจ้าชู้ ผู้หญิงเจ้าชู้เฮานี่นะ เฮาเจ้าชู้ได้ แต่เขาบ่สามารถอภัยเฮาได้ถึงสามถึงสี่ครั้ง เขาอภัยให้เฮาสูงสุดเพียงแต่สองครั้ง ถ้าเฮาเฮ็ดเกินก็คือความฮักของเขา จากที่เขาฮักเฮาหลายๆ มันจะลดลง ฉะนั้นโอกาสเนาะ โอกาสของคนผู้หญิงเจ้าชู้นี่นะ ส่วนหลายแล้วจุดจบของผู้หญิงเจ้าชู้มักจะบ่ค่อยได้ดีเนาะ ฉะนั้นถ้าผู้หญิงคนใดเนาะที่ว่าเจ้าชู้อยู่ตอนนี้นะ ก็ลดความเจ้าชู้ของตัวเองลงได้หน่อยหนึ่งเนาะ สำหรับผู้ชายคนใดที่คบกับผู้หญิงที่ตัวเองเจ้าชู้นี่ละ ให้โอกาสเขาหนึ่งครั้งสองครั้ง ถ้าเขาเปลี่ยนแปลงบ่ได้ก็ถอยออกมาซะ บ่ต้องไปเสียเวลากับคนเจ้าชู้ เพราะว่าคนดีๆมันยังมีตั้งหลาย บัดนี้มาเบิ่งผู้หญิงที่ใจง่าย ผู้หญิงใจง่ายกับผู้หญิงเจ้าชู้มันแตกต่างกัน เพราะหยังล่ะ เพราะว่าข้อที่หนึ่งก็คือ ผู้หญิงใจง่ายเนาะ จะเป็นคนที่แบบมักแต่งตัวเช่นเดียวกัน แต่ว่าจะเป็นคนที่อารมณ์บ่ค่อยดีเนาะ เป็นคนที่บ่สนใจโลก เป็นคนที่แบบเฉยๆ เป็นคนที่เงียบๆ นะ เขาจึงบอกว่าเงียบๆ ฟาดเรียบเนาะ เงียบๆ ฟาดเรียบ ฉะนั้นคือเป็นผู้หญิงที่บ่ค่อยมักปาก ข้อที่สองก็คือผู้หญิงที่มีเสน่ห์จะเป็นผู้หญิงที่มีมารยาทเนาะ เป็นผู้หญิงที่เทคแคร์ดูแลคนอื่น แต่ผู้หญิงประเภทนี้จะบ่สนใจไผเนาะ บ่เทคแคร์ไผ บ่เว้า บ่ว่า บ่สนใจโลก เบิ่งแต่ว่าผู้ใดสิไป ผู้ใดสิเอาตัวเองไปจักหน่อยนี่เนาะ ผู้หญิงใจง่ายเป็นผู้หญิงที่คบผู้ชายบ่เลือกหน้า นอนนำผู้ชายบ่เลือกหน้าเนาะ เมาแล้วก็ไปได้นำทุกคนเลยเนาะ ผู้หญิงใจง่ายเป็นผู้หญิงประเภทนี้เนาะ ข้อที่สามก็คือ เว้าเรื่องสายตาเนาะ เว้าเรื่องสายตา ก็ใช้คือกัน แต่ใช้หลายบ่เท่ากับคนเจ้าชู้ เพราะหยัง เพราะว่าคนที่ใจง่ายส่วนหลายแล้วเขาบ่ค่อยใช้เนาะ เรื่องหน้าตาหรือใช้สายตา แต่ว่าเขาจะใช้ใจหลายกว่า เขาจะคิดว่าใจของเขาจะคิดว่าจักหน่อยกูสิไปกับบักใดเนาะ จะคิดแบบนี้ บักใดที่ชวนกูไป แล้วก็จะไปกับบักนั้นเนาะ จะถ้าคนเหลือเนาะ คนที่ใจง่ายนี่จะถ้าผู้ชายคนใดเหลืออยู่ในวงนั้น แล้วก็จะไปกับผู้ชายคนนั้นเนาะ ฉะนั้นมันแตกต่างเนาะ แตกต่างหลายระหว่างผู้หญิงใจง่ายกับผู้หญิงเจ้าชู้ ฉะนั้นผู้หญิงเจ้าชู้จะมีเสน่ห์กว่าผู้หญิงใจง่าย ฉะนั้นมื้อนี้ให้คอมเมนต์มาเบิ่งดู เฮาเป็นผู้หญิงใจง่ายหรือเป็นผู้หญิงเจ้าชู้เนาะ ฉะนั้นฝากไว้ให้กับสาวๆ แล้วก็ให้กับผู้บ่าวหลายๆ คนเนาะ ที่กำลังเบิ่งเนาะ แฟนของตัวเองว่าเป็นผู้หญิงเจ้าชู้หรือบ่ ที่อาจารย์เว้ามานี่เด้อ เป็นขั้นตอนทำอิดที่เฮาสามารถสังเกตด้วยตาเปล่าเห็นทันทีเลยเนาะ ฉะนั้นสามารถเอาไปเนาะ ใช้กับตัวเองเนาะ บางครั้งเด้อ สิ่งที่อาจารย์เว้ามานี่มันเป็นเพียงแต่วิธีการเบิ่ง มันบ่ได้ฟันธงว่ามันถูก 100 เปอร์เซ็นต์เนาะ ฉะนั้นผู้ใดจะคอมเมนต์มาว่ามันบ่ถูก มันบ่ถูก บ่ได้เกี่ยวว่ามันถูกหรือบ่ถูก แต่มันสำคัญคือตอนที่จะเอาไปใช้ ฉะนั้นฝากไว้ให้กับน้องๆ หลายๆ คน เอาไปใช้ให้มันเกิดผลให้กับตัวเองเด้อ ขอขอบใจ